주셨어. 이건 어디에 쓰는 물건이지? 엄청 귀여운 게 있네. 너무 내 스타일에. 이게 뭐지? 자석인가? 그게 바로 오빠 거야. 메탈이네. 오빠가 안 써보는 걸로 사봤어. 이건 그거는 이거 줄 케이스. 아, 우와. 괜찮지? 오. 나 양파 사러 가야 되는데. 아, 갔다 와. 같이 와. 이것이 줄 뺄 때는 이걸 누르고 그럼 잘 안 되지. 쏙 이렇게 빼면 됩니다. 사실 오빠 시계가 메탈이 있어서 고민하긴 했는데 이거 위에 오빠 필름 붙인 거야? 필름. 이렇게 이거 있잖아. 줄여야 된대. 저게 이게 들어있구나. 할 줄 알아? 오빠가 시계방에서 알바했잖아. 거짓말해. 오, 배고파. 난 그럼 내 걸 조립하고 있을게. 너무 커, 근데. 이 정도면 여기서 차는 거지. 이상하다. 여기 있어야 돼. 여기 차는 거야. 시계는. 그래? 이 정도. 지금 박싱 하고 있습니다. 내가 뭐 사오라 했지? 로켓단빵 사오고 그리고 별난발을 사오라고 명령하셨습니다. 맞아요. 둘이 여행을 갔대. 둘이 여행을 갔는데 자기가 목이 원래도 건조해가지고 기침을 계속 했대, 자다가. 근데 이제 남자친구가 바로 깨더니 수건물에 적셔가지고 막 다 걸어놨다는 거야, 방에다가. 그래서 그거 듣고서 와, 진짜 그건 진짜 쌤 결혼할 만하다고, 멋있다고 했는데 어제 오빠가 그랬어. 딱 기침 한 번 했는데 바로 깨서 물 갖다 주고, 그것도 그 가습기에 물도 채워놨잖아. 초간단 김치찌개를 만들겠어. 넘칠 것 같지? 아니, 괜찮아. 집안일은 끝이 없구나. 그치. 다행이고. 갑자기 그 소리에 깜짝 놀랐지. 진짜 넘칠 것 같은데. 흔들리고. 어. 그래서
아슬아슬한. 살짝 옆에 간을 몇 번 볼까? 아니면 국물을 여기다가 조금씩 덜어서 이따가 또 부어서 먹으면 돼. 그래. 좀 덜었다가 곱창볶음이나 이런 거. 집순이랑 그거를 해야 돼. 그걸 안 나와도 난그 5분 동안 계란말이를 완성시키겠어. 잘 먹겠습니다. 깊다. 아, 김치찜 오랜만이다, 그치? 오, 정말 개운하다. 음. 괜찮아? 진짜 계란말이 예쁘게 잘 나온 것 같아. 위험하죠. 하지만 휴대폰 버튼을 달면 시선을 전방에 고정시키면서도 속도, 기란들을 조절할 수 있기 때문에 안전운전에 정말 좋습니다. 국물이 너무 좋다. 맛있어. 참치랑 둘 다 넣어가지고. 엄청 깊은 맛이야. 이거 예전에는 명사가 아니라 그냥 지나가다가 만드는 사람들. 맞아. 얘는 좀 귀여운데. 저 초밥보다 잘 썼는데? 맛있겠다. 먹겠습니다. 이게 이제 이후에 클래식 여름의 향기 내 머릿속에 지우개. 야, 이게 이제 21세기 클래식 멜로의 주역으로 불렸는데 한국 멜로 역사에 진짜 길이 남을 레전드 씬이 밥 너무 잘했다. 오늘 호박은 괜찮은 것 같아. 완전 맛있어. 자신감 붙었어. 얘보다 맛있을 것 같아. 그렇지. 그리고 또 건강한 밥이야. 밥알도 따로따로 잘 넣지. 완전 초밥이네. 크기도 적당하고. 맛있다.
GAT 때 했었지 테드. 우리 아이들에게 좋은 것만 세계 넘버원 유기농 영양식 브랜드 킵. 약속으로 세상은 이어진다. 지켜주겠다는 약속, 가족이 먼저라는 약속, 꿈을 포기 않겠다는 란슈 아큐보아 사용하세요. 엄청난 저항 정신을 담으신 어때? 좋아요. 이 시를 지을 사람은 죽은 줄 알았어. 여기 교회에서는 그 짱짱하게 그치? 주머니 고질병 이렇게 하면 넌 지금 죽었어. 왜? 무슨 상황일까? 예쁘다. 이 죽음의 고질세 15원. 그날 사역은 조선인들의 받으러 갔다. 이 사랑하는 세상이 날아가는 용도에서 내가 본 건 섞으면 망한다 했는데. 응? 섞으면 망한다 했는데. 진짜? 안 섞고 그냥 냅둬야 된다고 막 그랬어. 놔둘게. 이미 끝났어. 뭔가 정치 아니 세계사에서 전무후무한 재판 그 막이 많이 올랐어. 경찰 150명과 헌병 30명이 다 경계를 서고 있어. 그리고 방청을 하러 온 조선인들로 재판소 주위는 그야말로 일상이네요. 자 8시 40분 뭔가 이상한데? 왜? 엄청 빨리 굳어. 일본 여자가 어떻게 저럴 수 있냐. 계속 켜놔야 되는 거 아니야? 놀랍게도 그러면 거품이 엄청 생기고. 약한 불로? 이 시럽 농도 맞추는 게 어렵네. 어느 정도 되면은 불을 되게 약하게 해서 보고. 한국방을 살 수 있을까? 아 완전 초딩들이 거기서 다 대기하고 있는 거 아니야? 근데 걔네는 다 스티커 모으려고 사는 애들일 텐데. 내 스포 줄게. 내가 빵 사줘야 될까? 8시라면서요. 8시 전에 온다 했거든. 정확한 시간은 안 알려주셨어? 8시 전에 들어와야 이랬어. 치열한 경쟁을 부추기는구만. 사진 보여줄게. 깜짝 놀랄까? 사진 칸이 이렇게 흘러간다. 맞지? 응. 잘하지? 응.
오빠 믿어볼게. 저희 부모님도 미국에서 동네 가스스테이션으로 시작하셨으니까요. 그 펜실베니아 주의 이제 뭐 형이라고 얘기 좀 해야 되네. 미국 사람 같아서. 내가 엄마랑 해봐요. 얘기를 해봐요. 영감이도 어차피 다른 건 없잖아요. 잘된 건지 모르겠어. 그래도 엄청 뜨겁다. 가지를 먼저 먹어. 진짜 재밌는 맛이지. 맛있어? 아, 너무 맛있어. 다행이다. 와, 놀라탱이? 응. 처음 들어봐. 나도 저기 먹던 가지를 어떻게 해치우지라는 생각으로 엄청 쳐다보다가 발견했어. 우리가 앱과 게임 스타트업을 지원하는 가지 너무 맛있다. 그러니까 식감 너무 좋아. 응. 매콤하고, 매콤해? 다시 희망을 찾고 새로운 세상을 새콤달콤하고 맛있어. 네 번째 참여 프로그램을 문을 엽니다. 앞으로 엄청 달고 맛있는 거야. 나. 그래서 생각했지. 아, 나 그냥 가지를 좋아하는 사람이구나. 나. 생으로 먹어도 맛있어. 너무 맛있어. 근데 이거 왜 말하냐면 어. 원래 마른 사람들은 응. 애를 낳고 허락해 주신다면 제가 대신 나갈게요. 이달의 맛 뭐? 이번만큼은 앵제지. 저도 저 녀석을 쉽게 용서할 수가 없어요. 맛있다. 부분이 일리가 있네. 근데 사실 금잔디는 구준표를 좋아하는 게 아니라 그냥 구준표가 찍었을 뿐이야. 아, 그래? 금잔디는 원래 처음에 지우 선배를 더 좋아했어. 일방적인 거지. 나 자기 이렇게 드라마 신나는 거 처음. 엊그저께 내가 그 뭐지 먹어보면서 그랬지? 타짜? 타짜 보면서 신나게 했던 비슷한 내 모습을 보는 거 같아. 첫째는 오빠가 봐달라고 사정을 해서 겨우 봤는데 이틀에 거쳐서 봤어. 나를 위한 선택. 가지다. 오빠는 콜라 먹을
이 물을 싹 없애줄게. 촉촉해지지? 헐 대박. 신기하지? 이게 이제 라면 끓인 기술인 거지. 지금 촉촉함이 딱 좋지. 이거는 이제 원하는 기호에 맞게 불을 쭉 꺼주고 얘를 마지막으로 뿌려주고 토핑까지 저거 뿌려주면 진짜 맛있겠다. 그거. 잠시. 섞어 먹기보다 좀 약간 떠먹듯이 먹으면 맛있더라고. 그거는 아예 전화로 하고 영화에 대해서
되지. 자기도 모르는 게 여자 마음이야. 시끄러워 오빠. 그 과정을 좀 했는데 그 시간이 오래 걸렸을 거고 최소한 시간이 집에 쓸것 같긴 한데 제가 부서졌잖아요 이제. 그 전에 이제 70%. 저는 계속 70분. 아 항상 10%가 없으면 항상. 네. 여긴 안 예쁘게. 이거 하는데? 그걸 준비하고 손을 계속 누르고 있는. 와 진짜 잘 됐어. 오. 잠깐만 해보는 또 올리겠습니다. 기대는 있다면 굉장히 좀 화가 나죠. 더 몇천만 원 가격이 그걸 존재 사이잖아요. 그 정도의 돈을 살려줬다는 거는 거의 그 사람이 할 수 있는 전 재산을 훔친 거나 마찬가지거든요. 하지만 지금까지 팔도를 따를 수 있다. 아 그래? 맛있네. 맛있어.
쌀도보다는 덜 매운? 근데 비둥비둥하다. 지금 더 달아. 확실히 진 비빔면보단 맛있네. 월계가 뼈 있는 거 먹구나. 나 이제 그잖아. 아 그래? 그래도 뼈 있는 거 먹고 나 없는 거 먹으려고 했지. 같이 가져온 거고요. 오늘도 길을 나섭니다. 바카스. 그래가지고 그 정보를 미리 입수하고요. 현장에서 맛있다. 우리가 뭐 있어요? 첫끼야. 기다리면서 시리얼 먹지? 간식. 응. 영화는 얼마야? 그치. 물론 진작에 생지를 궁지에 먹는다고 그렇지.